รมยามค่ำ วันนี้อาตมาภาพก็มาตกมาแตนหลวงลุงเหมือนเช่นเกยนะ ถ้าเปิ้นบ่ได้อยู่ก็เฮาแตนไป เฮาบ่ได้อยู่ก็เปิ้นแตนไป แลกกั๋นไปแลกกั๋นมา ศรัทธาญาติโยมเหย ก็มาแล้วเน่อ สารธรรมยามค่ำในวันนี้ก็มาเป๋นกู้เป๋นกิม ศรัทธาญาติโยม ศรัทธาญาติโยมพ่องก็ก่ำลังจะกิ๋นข้าว ตะพ่องก็ก่ำลังจะปรุงอาหาร ตะพ่องก็ก่ำลังอาบน้ำ พ่องก็ก่ำลังลุกจากตี้เยียะก๋านมา ลุกจากไฮ่จากนามา ก็มาเปิดวิทยุฟังรายก๋านธรรมะในวันนี้ ก็อนุโมทนาบุญทุกท่านเน่อ เอาเสียงเป๋นกู้เป๋นกิมกั๋นไป ตางสถานีวิทยุแม่ขจารย์โมเดิร์นเรดิโอ 94.50 บ้านสันบานะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยโยมแม่ทิติรัตน์ หรือว่าแม่อนงเน่อ แล้วก็ 107 ตวย สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปีวรมานิต สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุคลื่นสีขาว 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของท่านอาจารย์พระมหาสมชาติ ชาตาปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ สถานีวิทยุลำพูนเรดิโอ บ้านป่าสัก อำเภอเมือง จังหวัดลำพูน นี้ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณในช่วงค่ำช่วงแลงนี้ ขออนุโมทนาขอบคุณเจ้าหน้าที่ทุกฝ่ายเนาะ มาปะกั๋นวันนี้ เป๋นวันเสาร์ตี้ 16 พฤษภาคม พุทธศักราช 2569 เดือน 8 เหนือ เดือน 6 ใต้ แฮมมานี่ 15 ค่ำ พร่ำว่าเป๋นวันเดือนดับ วันนี้เดือน 8 ดับเน่อ ศรัทธาญาติโยม วันพูกเนาะ วันพูกจะเป๋นเดือน 9 เหนือออกแล้ว เออ เดือน 9 เหนือออกมาก็จับใส่วันเสีย ศรัทธาญาติโยม เกี๋ยงห้าเก้ารวิจันตัง เสียติ๊กกับจั๋น เออ โจ๊ะโละมาก็เสียฮอ นะ ศรัทธาญาติโยมว่า เสีย 2 วันกั๋นนะ ติ๊กกับจั๋น วันดีก็ไปได้วันก๋าน พวกกะ 3 ค่ำ พวกกะเนาะ อันนี้ก็เอามาแจ้งกับศรัทธาญาติโยมนะ เพราะว่าศรัทธาญาติโยมก็ถามกั๋นนักถามกั๋นหนา เรื่องต่างๆ เดือน 9 ออกมา จะมีหยังพ่อง กำเดียว เดือน 9 ออกมาก็จะมีหยัง กำเดียวค่อยว่ากั๋นเนาะ เอาศรัทธาญาติโยมเฮามาปะกั๋นแล้ว เฮามาไหว้พระ สวดพุทธคุณ ธรรมคุณ สังฆคุณเนี่ยก่อนเนาะ ศรัทธาญาติโยม เดี๋ยวเฮาก็ค่อยอู้กั๋นเนาะ หื้อศรัทธาญาติโยมได้ไหว้พระเป๋นสิริมงคลเนี่ยก่อน กราบพระพร้อมกั๋นเน่อ กราบนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุท ธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อาเปตะยัญจะ ภุมมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปปะภาสัง ตะยะชา คุสา วิหะเรมุ รัตถิง เย พราหมะณา เวทะคุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กะตวา โมโร วะ สัมมากัปปะยิติ โมระปะริตตัง อะโรคยะปะระมา ลาภะ สันตุตถิ ปะระมัง ธะนัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง กราบ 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 เอาแล้ว ศรัทธาญาติโยม อาตมาภาพก็ได้ปาศรัทธาญาติโยมเฮาสวดมนต์ ไหว้พระสวดมนต์ พุทธคุณ ธรรมคุณ สังฆคุณ สวดโมระปริตร เป๋นตี้เรียบร้อย เพื่อความสัสดีสิริมงคลแก่ต๋นตั๋วและครอบครัว วันนี้วันพระวันศีล วันนี้ถือว่าเฮามีโอกาสได้ไหว้พระนบธรรม ถือว่าดีตี้สุด ศรัทธาญาติโยมได้มาไหว้พระนบธรรมนี่นะ เพราะว่าโอกาสตี้เฮาจะได้มาไหว้พระนบธรรมเนี่ย โอกาสมันบ่ใจ้ว่าง่ายๆ ถ้าว่าบ่มีสื่อนำ บ่มีสื่อวิทยุ ศรัทธาญาติโยมก็บ่ได้มานั่งไหว้พระตางนี้ นอกจากจะทำคนเดียวก่อนนอน ก็ขอศรัทธาญาติโยมเฮาได้ฟังกั๋น ได้ไหว้พระพร้อมกั๋นแล้วก็สบายอกสบายใจ๋เนาะ ศรัทธาญาติโยมสาธุชนตังหลาย ช่วงเดือนเก้ามีอะหยังแน่ ช่วงเดือนเก้านี้ ประเพณีของตางเหนือเฮาตี้ละเลยบ่ได้ นึ่ง เลี้ยงป้อบ้าน เลี้ยงป้อบ้าน เลี้ยงป้อเจ้า ป้อบ้าน ผู้ฮักษาบ้านจอง เป๋นอาฮักเจ้นบ้านเจ้นเมืองนะ ก็จะได้มีก๋านเลี้ยงเปิ้น แล้วแต่จารีตฮีตฮอยของตี้เปิ้นถือมา อันนี้ก็จะเริ่มมีแล้วนะ หลังเดือนเก้าไปนี่ก็จะเริ่มมีกั๋นละ เริ่มเลี้ยงกั๋นละ แล้วก็ตี้ขาดกั๋นบ่ได้ ก็บรรพบุรุษ บรรพบุรุษ หรือว่าเฮาฮ้องกั๋นปู่ย่า เฮาฮ้องกั๋นว่าเลี้ยง เลี้ยงผีปู่ย่า ปู่ย่านั้นก็คือเป๋นผีต้นตระกูล ผีบรรพบุรุษ ตี้หมู่เฮานั้นละกั๋นบ่ได้ จะต้องไปเลี้ยงกั๋นในเดือนเก้า เดือนเก้าเพียงเดือนเดียวเต้าอั้นนะ ถ้าเสี้ยงเดือนเก้าไปเปิ้นก็บ่เลี้ยงละ อันนี้ก็คือจารีตฮีตฮอยของก๋านเลี้ยงปู่ย่า เลี้ยงปู่ย่าเนี่ยมีหยังพ่อง มันก็บ่เสมอกั๋นเนาะ บางตี้ บางตี้ก็จะเลี้ยงด้วยไก่ เอาไก่ไปฮอมกั๋น บางตี้ก็จะเอาสตางค์ไปฮอมกั๋น ซื้อจิ๊นลาบแก๋งอ่อม แล้วแต่ แต่ว่าปู่ย่านั้นเปิ้น ตั้งดั้งเดิมมาเปิ้นกิ๋นหยัง บางตี้บางคน ปู่ย่าบางตี้ก็ง่ายๆ เปิ้นกิ๋นข้าวต้มหัวหงอก เปิ้นกิ๋นข้าวต้มหัวหงอก อันนี้นี่ถ้าว่าปู่ย่าใดตี้กิ๋นข้าวต้มหัวหงอกเนี่ย อาตมาว่าง่ายนะเนาะ ห่อข้าวต้มเนี่ย แป๋งข้าวต้มแล้วก็ปาด เอาบ่าเป้าเขาอุ๋ยหน้า อย่างก็เอาไปยื่นโยงกั๋น เออ อันนี้ก็จะง่ายกะหาเนาะ เออ ถ้าว่าเลี้ยงปู่ย่าด้วยวิธีนี้นะ ต้มหัวหงอกนี่นะ น่าจะง่ายเนาะ มันบ่ต้องได้เป๋นเวียกเป๋นก๋านอันใดแล้วบ่ เออ ก็จะเซ่นสรวงกั๋น เรียกว่าเดือนเก้าเนี่ย เป๋นประเพณีตี้จะเลี้ยงปู่ย่ากั๋น ปู่ย่ากา ตังเจ้านาย ป้อบ้านก็จะไปฟ้อนกั๋น ก็จะไปเลี้ยงป้อบ้านเป๋นตี้ เป๋นตี้ ไปเลี้ยงป้อบ้าน ไปเลี้ยงผีฝาย ผีแม่น้ำ สถานตี้ต่างๆ เนี่ย เปิ้นจะได้ไปเลี้ยงกั๋นช่วงเดือนเก้านี้ ผีปั๋นน้ำกาหยังกา ก็เปิ้นว่ากั๋นไป แล้วก็ว่า ต้านอาจ๋ารย์ เฮาจะละได้ก็ป้อแม่เฮาก็บ่มีแล้ว มันของอย่างอี้แต๊ เฮาดั้งเดิมเฮามีอย่างใด บรรพบุรุษเฮา เปิ้นได้สร้างไว้ เปิ้นได้สืบซ่อนเอาไว้ ตางตี้ดีก็บ่ควรจะไปละ บ่ควรจะไปละ เวลาว่ามันเกิดเป๋นอะหยังมา มันแก้ไขยาก ศรัทธาญาติโยม เออ มันแก้ไขยาก เวลาตี้เกิดเป๋นหยังขึ้นมา ก็จะได้มาเป๋นตุ๊กข์เป๋นยาก จะต้องมาเสี้ยงนักกว่านั้น เออ จะต้องไปเสี้ยงนักกว่านั้น จะต้องไป โอ้ ทำพิธีอะหยัง ไปขอสุมาปู่ย่าอะหยังแถมนักอยู่ ฉะนั้นเมื่อเปิ้นมีเถิงงานประเพณี เปิ้นเถิงมีประเพณีนะก็ เลี้ยงเปิ้นเหีย เพราะว่าครอบครัวเฮามีกี่คน เปิ้นก็จะเอา ต๋ามแต่ก่อนนี่นะ ต๋ามแต่ก่อนนี่เอาไก่ไปฮอมกั๋นเน่อ เอา บางครอบครัว เอาซื่อๆ ว่าบางตระกูลนี่นะ จับเข้าใส่บางตระกูลนี่เป๋นตระกูลใหญ่ โป๊ด ไก่ไว้ไหนป้อมเสี้ยง ไก่ไว้ไหนป้อมเสี้ยง เออ เป๋นบ่ฮู้สักกี่หม้อปู้น ก้าต้มไก่นั่นนะ ก้าต้มไก่เนี่ย เป๋นบ่ฮู้กี่หม้อปู้น เออ ก็เอามายื่นโยงปู่ย่ากั๋น เมื่อยื่นโยงปู่ย่าแล้วก็ ลูกเหล้าลูกแป้งตังหลาย ลูกเหล้าลูกแป้งตังหลายตี้เป๋นตระกูลญาติของเฮาเนี่ย ตี้อย่างหมู่เฮาๆ เนี่ย ก็เอาไก่มาเหีย เออ เอาไก่มาต้มยำฟักเหีย เออ เอาเป๋นขยมปู่ย่าลอเนาะ เป๋นขยมปู่ย่า ปู่ย่าเปิ้น ปู่ยื่นโยงไป ปู่ย่าเปิ้นฮับแล้ว เปิ้นกิ๋นแล้ว เมื่อเปิ้นกิ๋นแล้ว หมู่เฮาก็เป๋นขยมอะกะ ลูกเหล้าลูกแป้งตี้เป๋นตระกูลเฮาก็เอาแหละ เออ ไก่ใผก็ไก่มันกับบ้าน ลาบใผก็ลาบมัน แก๋งอ่อมใผก็แก๋งอ่อมมัน ก็เปียเปิดบ้านนะกะ เรียบร้อยแล้วลอ ก็เป๋นขยมปู่ย่า ช่วงเดือน 9 นี่นะ บางคนว่า เอ๊ะ ต้านอาจ๋ารย์ ไก่ซากเจ๊า เหล้าซากผี เอามากิ๋นอยู่กา ก็ปู่ย่านั้นเป๋นผู้ตี้บริสุทธิ์ ปู่ย่านั้นเป๋นผีตี้ฮักษาบ้านจองของเฮา เออ เปิ้นบ่ใจ้เป๋นผีเร่ร่อน บ่ใจ้เป๋นผีบ่มีญาติ หรือว่าเป๋นผีตี้หากิ๋นเครื่องเซ่นสรวง บ่ใจ้ เออ อันนั้นเฮาเอามากิ๋น มันบ่เป๋นหยัง เพราะว่าปู่ย่าเนี่ยคือเป๋นผีบรรพบุรุษ เป๋นต้นตระกูลของเฮา นะ บ่เป๋นหยัง เฮาเอามากิ๋นเต๊อะ เฮาบ่เอามากิ๋น เฮาก็อย่างใดอะ เออ เนาะ ต้มไก่ไว้แล้ว ลาบก็ลาบแล้ว แล้วเอาไปละไว้หั้น เอาไปละหื้อใผ เอาไปละหื้อใผ ถ้าลูกเหล้าลูกแป้งบ่เอามากิ๋นก็จะไปละหื้อใผ ก็เอามาเหียกะ เฮาบ่ใจ้ไปเลี้ยงผีต๋าม ผีต๋ายโหงต๋ามตรอกซอกซอยลอ เออ อันนี้เฮาเลี้ยงผีต้นตระกูลเฮาลอ เป๋นหยัง เอามากิ๋นเต๊อะ แล้วก็มีศรัทธาญาติโยม อันนี้เป๋นกำถามตี้ศรัทธาญาติโยมก็ มันก็เป๋นอมตะแห่งก๋านถามของศรัทธาญาติโยมเนี่ยนะ ซึ่งอาตมาแล้วก็รวมเถิงพระคุณเจ้าหลายๆ รูป ก็เกยอู้เกยจ๋ามานับบ่ถ้วนละ เกี่ยวกับญาติโยมถามว่า เวลาเฮาไปวัด ตุ๊เจ้าเปิ้นหื้อเอาของกิ๋นมา ตุ๊เจ้าเปิ้นหื้อเอาของกิ๋นมา ผลหมากรากไม้หยัง เอาเมือบ้าน มันจะเป๋นบาปก่อ เนี่ย ข้อตี้ศรัทธาญาติโยมได้ถามกั๋นมานี่นะ ความจริงก็ตอบกั๋นไปนับบ่ถ้วน แต่ศรัทธาญาติโยมก็ยังถามมาแถมอยู่ ว่าเวลาไปวัดไปวา ตุ๊เจ้าเปิ้นเอาขนมเอาของกิ๋นหยังหื้อ กั๋วจะเป๋นบาป ต้านอาจ๋ารย์ ญาติโยมตั้งใจ๋ฟังหื้อดีนะ เปิ้นอนุญาตโป๋งปั๋นแล้ว ตุ๊เจ้าเปิ้นอนุญาตเรียบร้อย เปิ้นบอกว่าเอาเมือเต๊อะ เปิ้นฉันก็บ่เตี้ยง แล้วก็บ่ฮู้ว่าจะเอาไปหื้อใผ ขยมก็บ่มี เปิ้นก็บอกว่าเอาไปเต๊อะ เอาไปกิ๋นเต๊อะ กำตี้ออกปากตุ๊เจ้ามาน่ะ ถือว่าเปิ้นบอกหื้อเอาไป เอาไปเต๊อะ จะไปกั๋ว แต่ถ้ากรณีตี้ตุ๊เจ้าเปิ้นบ่ได้อนุญาตแล้วเฮาไปเอา เออ อันนั้นควรดีกั๋ว ถ้าตุ๊เจ้าเปิ้นอนุญาตแล้ว เปิ้นว่าเอาไปกิ๋นเต๊อะ มันเหลือก็เหลือบ่ดาย ก็หื้อเอามาเหีย เออ ถ้าเปิ้นบ่อนุญาต เฮาก็จะไปเอา มันเป๋นอย่างอี้ ศรัทธาญาติโยม อันเรื่องของวัดของวานี่นะ แต่ตี้อาตมาบ่แนะนำ บ่แนะนำหื้อเอา ก็คือของวัดห่าง ของวัดห่างเนี่ย เช่นว่าส้มสุกลูกไม้ต่างๆ หรือว่าจ๋าลวงตุ๊ดใบต๋องกล้วยสายพาย ตี้อยู่ในวัดห่างนั้น หน่อกาหยังกา หันเห็ดหันหยังกาตี้มันอยู่มันออกตางวัดฮ้างวัดฮ้าง อย่าไปเอา ส้มสุกลูกไม้หยังกระจ้าง ตี้มันอยู่ในวัดฮ้างนั้น อย่าไปเอา เพราะว่าเยียะหยัง มันบ่มีตุ๊เจ้าอนุญาต มันบ่มีพระมาอุปโลกน์ บ่มีพระมาป๋งปั๋น หื้อมันจะหล่นก็หื้อมันหล่นไป มันจะอย่างใด มันจะเน่าก็เป๋นเรื่องของมัน เออ จะไปเสียดาย จะไปเอา ของตี้อยู่ในวัดฮ้างวัดฮ้างน่ะ มันบ่มีอนุญาต มันบ่มีใผอนุญาต อันนั้นเฮาจะเป๋นบาป 100% เพราะมันไปถือว่า มันบ่มีสงฆ์อยู่หั้น มันก็เป๋นเขตอาวาสเก่า มันก็เป๋นเขตของสงฆ์ เขตของธรณีสงฆ์ บ่มีสงฆ์อนุญาต เฮาก็จะไปเอา อย่างมันมีตุ๊เจ้าตี้จะมาป๋งปั๋น อันนี้กำตี้ศรัทธาญาติโยมถามกั๋นมานักมาหนา ถ้าเปิ้นหื้อแล้วอะ ก็เอามา หรือว่าถ้าจะหื้อดี จะหื้อเหมาะมัน ก็ปู๋จาเหียสักบาทสองบาท บ่หื้อ ถ้าว่าเฮากั๋วนักกั๋วหนาก็ปู๋จาเหียบาทสองบาท เปื้อว่าเอาเป๋นชำระใจ๊หนี้สงฆ์ ชำระหนี้สงฆ์ไป สมมุติว่าตุ๊เจ้าเปิ้นหื้อแล้วเฮาบ่แล้วใจ๋ บ่ม่วนใจ๋ก็ปู๋จาเหียบาทสองบาท ปอ ปู๋จาบาทสองบาทก็ถือว่าเฮาได้มา ด้วยเฮาบริสุทธิ์ใจ๋เฮา เฮาบ่ใจ้ไปลักเอาหรอก แต่ถ้าหากว่าโยมไปลักเอา โดยตี้เปิ้นบ่อนุญาตแล้วไปลักเอา ไปหยิบกิ๋นเอา เออ อันเนี้ยมันตึงแน่นอนละ 100% 100% ญาติโยมเป๋นบาปแน่นอน แต่ถ้าว่าเปิ้นเอาหื้อเนี่ย เอาเหีย เอาเหีย เนาะ อันนี้เป๋นกำตี้ญาติโยมถามมานะ ถามมาว่า อุ้ย ไปแล้วเปิ้นเอาหื้อเนี่ย บ่อยากจะเอาเนี่ย ก็เปิ้นเอาหื้อแล้วยังบ่เอา คนเฮานี่มันก็แปลกนะ ถ้าเปิ้นบ่หื้อ จะฮิเอา ถ้าเปิ้นเอาหื้อ บ่เอา กั๋ว ถ้าเปิ้นบ่หื้อ ไปหันเข้าใส่ คือว่าใค่ได้ จะฮิเอา เออ มันก็แปลกนะ คนเฮานี่นะ ศรัทธาญาติโยมเนาะ เออ มันก็แปลกพอสมควรนะ มันเหมือนกับเฮาบ่าเดี่ยวเนี่ย เปิ้นห้ามเผาขยะเต๊อะเน่อ เอี้ย เปิ้นห้ามเผานะ ยิ่งเปิ้นห้าม เขาก็ยิ่งเผา แต่พอเวลาเปิ้นป่อยแต๊ บ่เผากั๋น ยามตี้เปิ้นห้ามเนี่ย เยียะหยังจะต้องดันทุรัง จะต้องเอา จะลู่ไปเผา ยามตี้เปิ้นป่อยหื้อเผาละ บ่เผา ป่อยก๋องเบ้อก๋องเบอ เหมือนกับแกล้งเปิ้นน่ะ ญาติโยมว่าก่อ เหมือนกับแกล้งเปิ้นน่ะ เปิ้นบ่หื้อจะเอา คันเปิ้นหื้อก็คือว่ากั๋ว เหมือนกับเปิ้นห้ามเผาขยะตึงวันเนี่ย เปิ้นว่าจะไปเผาเตื้อ มันบ่เถิงเวลาเตื้อเนี่ย จะเผาอยู่ ลู่เผาอยู่ ก๋านเวลาเปิ้นป่อยหื้อเผา เผา เป๋นจาใดก็บ่ฮู้นะ ในคนเฮาบ่าเดี่ยวนี้มันกลับกั๋น มันปิ้นกั๋นนะ ศรัทธาญาติโยมว่า เออ คนเฮานี่มันปิ้นกั๋น โอ้ มัน บ่าเดี่ยวนี้ฮู้ว่ามันเป๋นอะหยังเนาะ อันนี้ทำหื้อญาติโยมได้เข้าใจ๋ว่า ถ้าเปิ้นหื้อเอาเหีย ถ้าบ่แล้วใจ๋บ่ม่วนใจ๋ก็ปู๋จาเหียบาทสองบาท แม่นก่อ บางคนก็ไปแหมอย่างอะ ไปเผี้ยว ไปเผี้ยวแล้วเฮาไปกิ๋น กั๋วเป๋นบาป ก็เฮาไปเผี้ยวอะ ศรัทธาญาติโยม เฮาไปเผี้ยวในวัดในวา เฮาไปเผี้ยวตวยเฮาก็กิ๋น ก่อนจะกิ๋นเฮาก็ขอพระเณร บ่ได้กับตุ๊ก็ขอกับเณรหั้น เปิ้นตึงหื้อ เฮากิ๋นตวยเผี้ยวตวยมันบ่เป๋นดอกบาปอะ ถ้าเฮาบ่เผี้ยวมันก็เน่าอยู่หั้นน่ะ แม่นก่อ เฮาบ่เผี้ยวมันก็จะเน่าอยู่หั้นน่ะ เฮาก็จ๋ำเป๋นต้องเผี้ยว เมื่อเผี้ยวแล้วเฮาใค่อยากกิ๋นอันใดก็ขอกับพระกับเณร เปิ้นตึงบ่ ของบูดของเน่า ข้าวต้มขนมห่อนึ่งห่อแหนบ เปิ้นตึงบ่ขาง เปิ้นเหีย มันบ่เป๋นบาปหรอก เฮาไปเผี้ยวหรอก จ้างกิ๋นก็จ้างแก้ จ้างกิ๋นก็จ้างแก้ อันนี้ศรัทธาญาติโยมตี้ถามมา แล้วก็ของพระเจ้า ของพระเจ้า เฮาไปกิ๋นได้ก่อ ของพระเจ้า ก็ต้องลาก่อน หื้อ ถ้าญาติโยมลาได้ จะหื้อดีก็หื้อป้อจาย หื้อหมู่ป้อจายเปิ้นลาหื้อ ก้อยเอามา บางคนนี่ ขันพระเจ้าพระเจ้า บางคนฮ้อนมาโดยบ่ได้ลาก็มี หื้อลาเหียก่อนเน่อ พุทธเสสัง มังคลัง ยาจามิ พุทธเสสัง มังคลัง ยาจามิ ว่าสามเตื้อแล้วก็ ข้าพเจ้าขออิสระแก๋งเหนือนี่เน่อ อี้นะ ก็เฮาก้อยฮ้อน สะพ่องนี่ ขันพระเจ้าฮู้ อะหยังฮู้ ฮ้อนเปิ้นมาดะ ถามว่าลาก็บ่ได้ลา บ่จ้าง เอ้ย เจ้าเฮ้ย บ่จ้างแล้วก็บ่ถามเปิ้น บ่จ้างแล้วก็บ่ถาม ใจ้หื้อดีก็ใผมีหั้น ป้ออุ๊ยแม่อุ๊ย ป้อน้อยป้อหนานมีหั้น ป้อหนานก็ลาเข้าพระเจ้าหื้อกำ ลาของกิ๋นพระเจ้าหื้อกำ ลาเข้าพระเจ้าหื้อกำ เจ้าจะเอาไปเก็บ เจ้าจะเอาไปคัดเอา อี้ก็บอกหื้อป้อน้อยป้อหนาน เปิ้นจะลาหื้อ ญาติโยมก็ก้อยเอาไปคัดไปไซ้เอา อะหยังไว้สิ่งตี้เขาใส่มา บางคนนี่เอาเข้าไปวางไว้ บางคนนี่เอาเข้าไปก้อน ไปยองไว้ตี้พระธาตุ เอาไปยองไว้ตี้ก๋ำแปงเกี้ยวพระธาตุ เออ จะเอาเข้าไปยองไว้นี่หยังหั้นนะ บางคนเอาเข้าไปยองไว้ตี้ก๋ำแปงเกี้ยวพระธาตุ แม่เฮ้ย ฝนตกมาเข้าไหนหมด ก็เป๋นตุ๊กข์ พระเณรต้องได้กวาดได้หยัง เออ จะไปเอาไปยองหยังหั้น เอาไปถวายพระเจ้าก็ปอกะ เอาไปถวายพุทธรูป เอาไปถวายพุทธรูปก็ปออะ บางคนเอาเข้าไปบิดเข้าไปยองพระธาตุ บิดเข้าไปยองก๋ำแปงเกี้ยว เอาไปยองหยังหั้นก๋ำแปงเกี้ยวหั้น บิดเข้าไปก้อนน้อย เออ เอาไปยองก๋ำแปงเกี้ยวนะ เต็มก๋ำแปงเกี้ยว โอ้ เดี๋ยวฝนตกมา เออ เข้าไหนบ่ตกบ่เตี้ยง ฉะนั้นเฮาก็ดูก่อนเน่อ ศรัทธาญาติโยม พระธาตุเฮาก็ไปไหว้เปิ้น ถ้าเปิ้นมีพระพุทธรูปอยู่หั้นก็เอาเข้าไปถวายเสมอเสมอ เฮาก็ฮ้อน ฮ้อนก็อย่างตี้อาตมาว่านะ พุทธเสสัง มังคลัง ยาจามิ ฮ้อนเหีย บ่ใจ้ว่าเอาเข้าไปก๋องตี้ก๋ำแปงเกี้ยวนะ มันบ่ถูก มันบ่ถูก ถ้าจะเข้าก็ถวายเปิ้น เอาใส่ถาดใส่หยังหื้อเรียบ ใส่ภาชนะหื้อเรียบร้อย ถ้าจะถวายพระพุทธเจ้าตี้พระธาตุนะ แล้วก็ก้อยฮ้อน ถ้ามันเป๋นฝนตก ฝนมันตกอยู่หั้น เฮาก็บ่ต้องถวายละตี้พระธาตุ เอาไปถวายตี้ในโบสถ์ ในพระวิหาร ในศาลาดีกว่า เพราะว่าถ้าเอาไปทำตี้พระธาตุก๋ำแปงเกี้ยว มันบ่มีหลังคา ฝนตกใส่มันก็เปียก มันบ่เป๋นตี้กิ๋น ฉะนั้นเฮาก็พิจารณาดูก่อนเนาะ ศรัทธา นี่ก็คือกำถามตี้ญาติโยมถามมานะ อาตมาตอบเพื่อ แล้วก็มีแถมเรื่องนึ่งเนี่ย ก็เรื่องนี้มันก็เป๋นกำถามตี้อมตะ ก็กำถามตานในวัดนอกวัดเนี่ย ก็พระสงฆ์องค์เจ้าหลายรุ่นมาละ ตั้งแต่รุ่นบุกเบิกของคลื่นสีขาวมาละ ตั้งแต่รุ่นบุกเบิกของคลื่นสีขาวมาละ ตอบเพื่อญาติโยม แต่ญาติโยมก็ยังถามมาแถม กับตานในวัดนอกวัด มันเป๋นก๋านคิดค้นกั๋นขึ้นมา ว่าตานในวัด ตานนอกวัดสำหรับเปิ้นต๋ายโหง เปิ้นต๋ายบ่ดี ต๋ายเปิ้นฆ่า ต๋ายรถยนต์ ต๋ายอะหยังต่างๆ มันบ่ได้สุมาแก้วตังสามแน่ อันนี้คือความคิดของเปิ้นนะ เปิ้นว่ากั๋นอย่างอั้น แล้วก็ว่า เฮ้ย ตานนอกวัดเน่อ ตานในวัดมันบ่ได้กิ๋น ถ้าจะ แล้วก็ญาติโยมก็เลยกั๋ว จะต้องตานนอกวัดหื้อได้ บางคนก็จะตานนอกวัดหื้อได้ ก๋านตานเนี่ย ศรัทธาญาติโยม ในวัดก็ตึงได้ บ่ต้องไปจ๋ำเป๋นตี้นอกวัด ถ้านอกวัดเป๋นก๋างถนน รถมาจนกู้เจ้าอย่างกับ บ่คุ้มค่า ตานในวัดหั้นนะ ฝนตกฝนฮำก็มันก็บ่เปียก อันนั้นฝนตกฝนฮำ ลู่จะตานนอกวัด บางทีแมวหันป๋า หมาหันจิ๊น กลับไปเหีย ไล่บุกหมาก็เสียบุญไปเหีย ฉะนั้นตานนอกวัด ตานในวัดหั้นนะ ตานในวัดหั้นนะ บ่เป๋นหยังเน่อ ตานในวัดเต๊อะ ในวัดเนี่ย เปิ้นตึงไขประตู๋หื้อ สาดก็มีนั่ง เก้าอี้ก็มีนั่ง ผ้าก๊อกก็มีนั่ง จะนั่งอย่างใด อัธยาศัยดี เอาละ ศรัทธาญาติโยม อาตมาบริหารเวลามา วันนี้บ่ได้เปิดสายเน่อ เวลาหมด เปิดสายเวลาหมดเหียแล้ว อาตมาก็ต้องนำรายก๋านสารธรรมยามค่ำ อำลาศรัทธาญาติโยมไปก่อน วันพูกนี้ถ้าสถานีปกติ แล้วก็ลมฟ้าอากาศปกติ ไม่มีอุบัติเหตุอันใด วันพรุ่งนี้ก็ตี 3 เน่อ ตี 3 เถิงตี 4 เกิ่งก็ปะอาตมาได้ รายก๋านสัพเพเหระ ปกิณกะธรรมะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง วันพูกก็ก้อยปะอาตมา ส่วนคลื่น 104 คืนนี้ก็ปะกั๋นเน่อ 3 ทุ่มโดยประมาณ แต่ถ้าวันเสาร์อาตมาอยู่บ่เถิงเตี้ยง เพราะวันเสาร์นี้อาตมาจะอยู่ก็ประมาณ อย่างเก่งก็ประมาณ 4 ทุ่มป๋าย อาตมาก็ต้องพักละ เพราะว่าตี 1 ป๋ายก็ตื่นละ ศรัทธาญาติโยมว่าตี 1 ป๋ายก็ต้องมาเตรียมตั๋วเข้ารายก๋านช่วงตี 3 เนาะ อันนี้ก็แจ้งศรัทธาญาติโยมได้ฮับทราบกั๋น เอาละ อาตมาลาเพียงเต้าอี้นะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรค